ޕާޓީ ބަދަލުކޮށްފި ނަމަ، މެމްބަރުކަމުން ވަކިވާނެ ގޮތަށް ގާނޫނު އަސާސީއަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހާ ގުޅިގެން އެކަމުގެ މައުލޫމާތު ހިއްސާ ކޮށްލަމުން. އާދެ، ދާދި ދެންމެއަކު މިވަނީ މަޖިލީހުގަ މިކަމާ ގުޅޭގޮތުން ވޯޓު ކުރިއަށް ގެންގޮސްފަ. އާދެ، މިގޮތުން ދެންމެ މަޖިލީހުގަ ކުރިއަށް ގެންދިޔަ ވޯޓުގަ ވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު، ދެންމެ މަޖިލީހުގަ ވޯޓަށް އަހާފަ ވަނީ ގާނޫނު އަސާސީއަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހަށް. މިގޮތުން މި އިސްލާހު ފާސްވެފަ މިވަނީ ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި 91 މެމްބަރުންގެ ތެރެއިން 78 މެމްބަރުންގެ އަޣުލަބިއްޔަތުން. ބިލު ފާސްކުރުމަށް ނުފެންނަ ކަމަށް ވޯޓު ދެއްވާފަ މިވަނީ 13 މެމްބަރުންކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ގާނޫނު އަސާސީއަށް ހުށަހަޅުއްވާފައިވާ މި އިސްލާހު މިވަނީ ރައްޔިތުންގެ މަޖިލީހުން މިއަދު ފާސްވެފަ. އަދި މި އިސްލާހު ހުށަހަޅުއްވާފަ ވަނީ ހުޅުދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު ޝާހިދު. ޝާހިދު، ގާނޫނު އަސާސީއަށް ހުށަހަޅުއްވާފައިވާ މި އިސްލާހުތަކަށް ބަލާލާއިރުގަ މީގަ މުހިއްމު ތިން ކަމެއް ހިމެނިފައިވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހިމަނާފައިވާ މީގެ އެންމެ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ އެއްކަމަކީ، ރައްޔިތުންގެ މަޖިލީހަށް އިންތިޚާބުވެވަޑައިގަންނަވާ މެމްބަރުން ޕާޓީ ބަދަލު ކޮށްފި ނަމަ، މެމްބަރުކަން ގެއްލޭ ގޮތަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހު. މީގެ އިތުރުން މި ގާނޫނު އަސާސީއަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހުގެ ތެރޭގަ ދެން މި ހިމެނެނީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމާ ގުޅޭ ގޮތުންނާ އަދި ބޭރުގެ އަސްކަރިއްޔާއިން ރާއްޖޭގަ ނުތިބެވޭނެ ގޮތަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހުކަން ފާހަގަކޮށްލެވޭ. އަދި މީގެ ތެރެއިން ޕާޓީ ބަދަލު ކޮށްފި ނަމަ، މެމްބަރުކަމުން ވަކިވާނެ ގޮތަށް ގާނޫނު އަސާސީއަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހަށް އިދިކޮޅު މެމްބަރުން ދެކޮޅު ހަދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މަޖިލީހުގެ ތަޅުމުން ދެންމެ ފެނިގެން ދިޔަ. އެހެން ނަމަވެސް، އިދިކޮޅު ފަރާތްތަކުން މަޖިލީހުގެ ތަޅުމުގަ އިހުތިޖާޖު ކުރި ނަމަވެސް، މަޖިލީހުގެ ރިޔާސަތުން ވަނީ އެކަމުގަ އެންމެ ރިވެތި އުސޫލުތައް ގެންގުޅެ މަޖިލީހުގަ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާފަ. މިގޮތުން މަޖިލީހުން މި ގާނޫނު އަސާސީއަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހު ފާސްކޮށްފަ ވާއިރުގަ މި އިސްލާހު ފާސްވެގެން ދިޔައީ 78 މެމްބަރުންގެ ވޯޓާ އެކުކަން ފާހަގަކޮށްލެވޭ. އަދި މި އިސްލާހު މަޖިލީހުން ފާސްވުމާ ގުޅިގެން މަޖިލީހުގެ ރައީސް އޭގެ ފަހުން ދެއްވި ބަޔާން ނުވަތަ ދެއްކެވި ވާހަކަފުޅު މިހާ ހިސާބުން ހިއްސާކޮށްލާނަން. އާދެ، މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ މިއަދުގެ އެންމެ ފަހު ވޯޓަށް. ސަރުކާރުގެ ފަރާތުން ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދު ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް މުޅި މަޖިލީހު ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. އާދެ، ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 91، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 78، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 13، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 91، ފާސްވުމަށް ބޭނުންވާ އަދަދު 70. އެހެންކަމުން، ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމަށް ހުށަހެޅި ބިލް މުޅި މަޖިލީހުގެ ކޮމިޓީން ފާސްކުރި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުން ފާސްވެއްޖެ. އާދެ، ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް އަޑު މަޑުކޮށްދެއްވުން އެދެން. އާދެ، ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ގައުމާ ރައްޔިތުންނަށް ބޭނުންވެފައިވާ މިފަދަ މުހިއްމު ގާނޫނުތައް ފާސްކުރުމުގަ ތިޔަބޭފުޅުން ތިޔަ ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ދެންމެ މި ހިއްސާކޮށްލީ ރައްޔިތުންގެ މަޖިލީހުން ޤާނޫނު އަސާސީއަށް ގެންނެވި އިސްލާހު ފާސްކުރުމާ އަދި ފާސްކުރުމަށްފަހު މަޖިލީހުގެ ރައީސް ދެއްކެވި ވާހަކަފުޅު. މަޖިލީހުގެ ރައީސް ވަނީ ޤާނޫނު އަސާސީ އަދި މިފަދަ މުހިއްމު ޤާނޫނުތަކަށް މަޖިލީހުން އިސްލާހު ގެނައުމުގަ ދެއްވާ އެއްބާރުލުން ފާހަގަކުރައްވާ އެކަމަށް މެމްބަރުންނަށް ޝުކުރު އަދާކުރައްވާފަ. އަދި ޤާނޫނު އަސާސީއަށް ހުށަހެޅުއްވި އިސްލާހުގެ ތެރެއިން ޕާޓީ ބަދަލު ކޮށްފި ނަމަ، މެމްބަރުކަން ގެއްލޭ ގޮތަށް ހިމަނާފައިވާ މި އިސްލާހަކީ މީގެ ކުރިން ވަނީ އެންޓި ޑިފެކްޝަންގެ ޤާނޫނެއް މަޖިލީހުން ފާސްކޮށް، އަދި އެ ޤާނޫނަށް ނުވަތަ އެކަމަށް އަމަލު ކުރަން ވެސް ފަށާފަ. އަދި މިގޮތުން ކުރީގަ ދައުރުގެ ތެރޭގަ ޕީޕީއެމްގެ ސަރުކާރުގެ ތެރޭގަ ވެސް އެންޓި ޑިފެކްޝަންގެ ޤާނޫނެއް އެކުލަވާލި. އެނަމަވެސް 2018 ވަނަ އަހަރު ރިޔާސީ ދައުރު ބަދަލުވެ، އެމްޑީޕީ ސަރުކާރުގެ ތެރޭ، އެމްޑީޕީ ސަރުކާރު ވުޖޫދަށް އައިސް ވަނީ އެ ޤާނޫނު އުވާލައްވާފަ. ހަމަ މިއާއެކީގަ އެމްޑީޕީގެ ސަރުކާރުގެ ދައުރުގެ މުއްދަތު ހަމަވާން ކައިރިވެފަ ވަނިކޮށް، އަދި ރިޔާސީ އިންތިޚާބަށް ފަހުގަ އެމްޑީޕީއަށް ރިޔާސީ އިންތިޚާބުގަ ލިބުނު ނާކާމިޔާބީއަށް ފަހު، އެނަމަވެސް އޭރުގަ މަޖިލީހުގެ އަޣުލަބިއްޔަތު އޮތީ އެމްޑީޕީއަށް. އޭރު ވަނީ އަނެއްކާވެސް އެންޓި ޑިފެކްޝަންގެ ބިލް އަލުން ވުޖޫދަށް، މި ޤާނޫނު ވުޖޫދަށް ގެންނަވާފަ. އަދި އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީއާ އެކު އޭރު މަޖިލީހުގަ އޮތް އަޣުލަބިއްޔަތުން އަދި އެމްޑީޕީގެ ބައެއް މެމްބަރުން ޕާޓީ ދޫކޮށް، ސަރުކާރާ ގުޅެން ފެށުމާ އެކު އޭރު ވަރަށް އަވަސް އަވަހަށް އެ ޤާނޫނު ފާސްކުރިތަން، އެ ބިލު ފާސްކުރިތަން ފެނިގެން ދިޔަ. މިގޮތުން އެންޓި ޑިފެކްޝަންގެ ބިލު އެމްޑީޕީގެ އަޣުލަބިއްޔަތު އޮތް ރައްޔިތުންގެ މަޖިލީހުން، 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގެން ހުންނެވި ދުވަސްވަރާ މި ބިލު މަޖިލީހުން ފާސްކުރި ދުވަސްވަރާ ދިމާވުމުން އެމްޑީޕީން އޭރު އެންމެ ބޮޑަށް ސަރުކާރަށް އަމާޒު ކުރަމުން ދިޔަ އެއް ފާޑުކިޔުމަކީ އެ ޤާނޫނު ތަސްދީޤު ކުރެއްވުމާ ގުޅޭ ގޮތުން. މިގޮތުން އެ ފާޑުކިޔުންތައް އަމާޒު ކުރަމުން ދިޔަ ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެންޓި ޑިފެކްޝަންގެ ޤާނޫނު އޭރު ތަސްދީޤު ކުރައްވާފަ. އަދި މިގޮތުން އެމްޑީޕީން ހުށަހެޅި ގޮތަށް، އެމްޑީޕީން ފާސްކުރި ގޮތަށް އެ ބިލު ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރެއްވި. މި ރިޔާސީ މި ދައުރުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ތަސްދީޤު ކުރެއްވި ބިލުތަކުގެ ތެރޭގަ ނުވަތަ ޤާނޫނުތަކުގެ ތެރޭގަ ހިމެނޭ އެއް ޤާނޫނުކަން ވެސް ފާހަގަކޮށްލެވޭ. އާދެ، އެންޓި ޑިފެކްޝަންގެ ޤާނޫނަށް އެމްޑީޕީން އޭރު ގެނެސްފައިވާ އިސްލާހާ އެކީގަ އެ ޤާނޫނު މެދު ވުޖޫދު ވެފައިވާއިރުގަ، އަދުގެ ސަރުކާރަށް މިވަނީ އަނެއްކާވެސް އެ ހަމަ އިސްލާހުތައް ނުވަތަ އެކަން އިތުރަށް ބާރުވެރި ކުރުމަށްޓަކާ ޤާނޫނު އަސާސީއަށް އިސްލާހު ގެންނަވާފަ. އެހެންކަމުން ޤާނޫނު އަސާސީއަށް މި ގެނެސްފައިވާ އިސްލާހަށް ބަލާލާއިރުގަ މީގެން ވެސް މި ބަޔާން ކުރަނީ ޕާޓީ ބަދަލުކޮށްފި ނަމަ މެމްބަރުކަން ގެއްލޭނެ ކަމަށް. މިގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު ސިޔާސީ ޕާޓީ ބަދަލުކޮށްފި ނަމަ ނުވަތަ އެ މެމްބަރު ޕާޓީން ވަކިކޮށްފި ނަމަ ނުވަތަ އަމިއްލަ މެމްބަރަކު ޕާޓީއަކާ ގުޅިއްޖެނަމަ، މަޖިލީހުގެ މެމްބަރުކަން ގެއްލޭނެ ކަމަށް ޤާނޫނު އަސާސީއަށް ހުށަހަޅުއްވާފަ މިވާ އިސްލާހުގަ އެބަވޭ. ވަކި ސިޔާސީ ޕާޓީއެއްގެ ފަރާތުން ވާދަކޮށްގެން ރައްޔިތުންގެ މަޖިލީހަށް އިންތިޚާބުވުމަށްފަހު، އެ މެމްބަރަކު ރައްޔިތުންގެ މަޖިލީހަށް އިންތިޚާބުވި ރައްޔިތުންގެ މަޖިލީހުގެ އުމުރުގެ ތެރޭގަ އެ މެމްބަރަކު ތަމްސީލުކުރާ ސިޔާސީ ޕާޓީން އަމިއްލައަށް ވަކިވެއްޖެ ނަމަ، މަޖިލީހުގެ މެމްބަރުކަމުން ވަކިވާނެ ކަމަށް ވަނީ ބަޔާންކޮށްފަ، ދެންމެ މަޖިލީހުން ފާސްކުރި އިސްލާހުގަ. އަދި އަމިއްލަ ގޮތުން ވާދަކޮށްގެން މަޖިލީހަށް އިންތިޚާބުވާ މެމްބަރަކު މަޖިލީހުގެ އުމުރުގެ ތެރޭގަ ސިޔާސީ ޕާޓީއެއްގެ މެމްބަރަކަށް ވެއްޖެ ނަމަ، މެމްބަރުކަމުން ވަކިވާނެ ކަމަށް ވެސް ދާދި ދެންމެ މަޖިލީހުން ފާސްކުރި އިސްލާހުގަ ހިމަނާފަވޭ. މީގެ އިތުރުން، ގާނޫނު އަސާސީއަށް މި ގެނައި އިސްލާހުގަ އަސްކަރީ ތަމްރީނުތަކުގަ ބައިވެރިވުން ފިޔަވާ ރާއްޖޭން ބޭރުގެ ފަރާތަކުން ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއް އަސްކަރީ ބޭނުމަށް ބޭނުންކުރުމުގެ ހުއްދަ ދެވޭނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ ހަތަރުބައިކުޅަ ތިންބައިގެ އަޣުލަބިއްޔަތުން ފާސްކޮށްގެން ކަމަށްވެސް މަޖިލީހުން ދާދި ދެންމެކު ގެންނެވި އިސްލާހުގަ ވަނީ ބަޔާންކޮށްފަ. އަދި މީގެ އިތުރުން ވެސް މަޖިލީހުން ދެންމެ ފާސްކުރި ގާނޫނު އަސާސީއަށް ގެނައި އިސްލާހުގަ މުހިއްމު ކަންތައްތަކެއް އެބަހުރި ބަޔާންކޮށްފަ. މިގޮތުން ދިވެހިރާއްޖޭގެ ސަރަހައްދަކީ ގާނޫނުގަ ވާގޮތުގެ މަތިން ދަމާލެވޭ ދިވެހިރާއްޖޭގެ އާކިޕެލަޖިކް ބޭސްލައިންތަކުގެ ތެރޭގަ ބިމާ ޖައްވާ ކަނޑާ ކަނޑުގެ އަޑީގަވާ ބިމާ އަދި ބުނެވިދިޔަ ބޭސްލައިންތަކުން ފެށިގެން ބޭރުގަވާ ދިވެހިރާއްޖޭގެ ސަރަހައްދީ ކަނޑާ އަދި ކަނޑުގެ އަޑީގަވާ ބިމާ އެ ކަނޑާ ގުޅިފައިވާ ޖައްވު ކަމަށް މިއޮތީ ބަޔާންކޮށްފަ. އަދި ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް އެއްވެސް ބަދަލެއް ގެނެވޭނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ މަދުވެގެން ތިންބައިކުޅަ ދެބައިގެ އަޣުލަބިއްޔަތުން ފާސްވެގެން ކަމަށް މި ހުށަހެޅުއްވި އިސްލާހުގެ ތެރޭގަ ހިމަނާފަ އެބަވޭ. އެހެންކަމުން ޤާނޫނު އަސާސީއަށް ގެނައި އިސްލާހު ދެންމެ ފާސްވެގެން ދިޔައިރުގަ ޖުމްލަ ތިން ކަމަކަށް މިވަނީ މި ޤާނޫނު އަސާސީއަށް ހުށަހަޅާފައިވާ އިސްލާހުގެ ތެރެއިން ކަންކަން ފާސްވެގެން ގޮސްފަ. އެއީ ދިވެހިރާއްޖޭގެ ސަރަހައްދު ބަޔާންކުރާ ބަޔާ މީގެ އިތުރުން ބޭރުގެ އަސްކަރިއްޔާއަކަށް ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއްގަ ގާއިމްވެ ތިބެވޭނީ ނުވަތަ ތަމްރީނު ނޫން ބޭނުންތަކު ބޭނުންކުރެވޭނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ އަޣުލަބިއްޔަތުގެ ތެރެއިން ހަތަރުބައިކުޅަ ތިންބައިގެ އަޣުލަބިއްޔަތުން ފާސްވެގެން ކަމަށް ބަޔާންކުރުން. މީގެ އިތުރުން މެމްބަރަކު އިންތިޚާބުވެފައިވާ ސިޔާސީ ޕާޓީ ނޫން އެހެން ޕާޓީއަކަށް ބަދަލުވެއްޖެނަމަ، އަދި އަމިއްލަ ގޮތުން އިންތިޚާބުވެފައިވާ މެމްބަރަކުވެސް ސިޔާސީ ޕާޓީއަކާ ގުޅިވަޑައިގެންފިނަމަ، އެ މެމްބަރެއްގެ ގޮނޑި ގެއްލޭނެ ކަމަށް، އަދި ސިޔާސީ ޕާޓީއަކުން އެ މެމްބަރަކު ވަކިކޮށްފި ނަމަވެސް، އެ މެމްބަރެއްގެ މެމްބަރުކަމުގެ ގޮނޑި ގެއްލޭނެ ކަމަށްވެސް ދާދި ދެންމެ މަޖިލީހުން ފާސްކުރި އިސްލާހުގަ ވަނީ ބަޔާންކޮށްފަ. އަދި މި އިސްލާހު ފާސްކޮށްފަ މިވަނީ މަޖިލީހުގަ މި ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި 91 މެމްބަރުންގެ ތެރެއިން 78 މެމްބަރުންގެ އަޣުލަބިއްޔަތުން. މި އިސްލާހާ ދެކޮޅަށް ވޯޓު ދެއްވާފަ ވަނީ 13 މެމްބަރުން. އާދެ، ވޯޓުލުން ކުރިއަށް ދިޔައިރުގަ އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބައެއް މެމްބަރުން މަޖިލީހުގަ އިހުތިޖާޖު ކުރަމުން ދިޔަ ބައެއް ބެނާތައް ވެސް ހިފައިގެން. އާދެ، އެވަގުތު މަޖިލީހުގެ ތެރެއިން އެމްޑީޕީން ހުށަހަޅުއްވާފައިވާ ބައެއް އިސްލާހުތައް ވެސް މަޖިލީހުގަ އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ މެމްބަރުން ހުށަހަޅަމުން ދިޔަކަން ވެސް ފާހަގަކޮށްލެވޭ. އެހެން ނަމަވެސް، އެ ފުރުސަތު، އިސްލާހު ހުށަހެޅުމުގެ ފުރުސަތު ވެސް އެމްޑީޕީގެ މެމްބަރުންނަށް ދެއްވައިގެން މަޖިލީހުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވިތަން ދާދި ދެންމެ މަޖިލީހުގެ ތަޅުމުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އެއާ އެކީގަ މަޖިލީހުން މި އިސްލާހު ފާސްވެގެން ދިޔަ، އަދި އެމްޑީޕީން ހުށަހެޅި އިސްލާހު ފާހެއް ނުވި. އެހެންނަމަވެސް، ސަރުކާރުގެ ފަރާތުން ހުޅުދޫ ދާއިރާގެ މެމްބަރު ގާނޫނު އަސާސީއަށް މި ހުށަހެޅުއްވި އިސްލާހުތައް މަޖިލީހުން ފާސްވެގެން ދިޔުމާއެކު، މަޖިލީހުގެ ރައީސް ވެސް ބަޔާންކުރެއްވީ، މަޖިލީހުގެ ތެރެއިން ދެއްވާ އެއްބާރުލުން މެމްބަރުން މިކަންކަމުގަ އަދި މަޖިލީހުގެ ތެރެއިން މުހިއްމު ގާނޫނުތަކާ ގާނޫނު އަސާސީއަށް ގެންނަވާ އިސްލާހުތައް ފާސްކުރެއްވުމުގަ މަޖިލީހުގެ ތެރެއިން ލިބިވަޑައިގަންނަވާ އެއްބާރުލެއްވުން މަޖިލީހުގެ ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ވެސް ކުރިއަށް ހުރި ވަގުތުތަކުގެ ތެރޭގަ ގެނެސްދެމުން ގެންދާނަ ވާހަކަ ދަންނަވަމުން މި ވަގުތަށް މި ކަވަރޭޖް މެދު ކަނޑާލާނަން. ވައްސަލާމް ޢަލައިކުމް. މޯލްޑިވްސް ފަސްޓް ނޫނިއްޔާ ދިވެހިން އެންމެ ފުރަތަމަ. އަދި މި 52 ހަފްތާގެ ތަންފީޒު ކުރެއްވި ކަމަކީ ފައިސާ ޗާޕުކޮށްގެން ބާޒާރަށް ނުނެރުން.